హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు షణ్ముఖ టాక్స్. ఈరోజు కందిపొడి ఎలా ప్రిపేర్ చేసుకోవాలో ఇప్పుడు ఈ వీడియోలో చూద్దాం ఫ్రెండ్స్. ముందుగా స్టవ్ వెలిగించి ప్యాన్ పెట్టుకుని ప్యాన్లో 1 టేబుల్ స్పూన్ ఆయిల్ వేసుకుని ఒక చిన్న కప్ కందిపప్పును తీసుకోవాలండి. ఈ కందిపప్పును దీంట్లో వేసుకుని బాగా దోరగా వేగనివ్వాలండి. ఈ కందిపప్పు బాగా ఫ్రై అయిపోవాలన్నమాట. మనకి ఇందులో ఉన్న పచ్చిదనం అంతా పోయేటట్టుగా మనం వేపుకోవాలి. ఈ కందిపొడి అనేది మనకి ఇడ్లీల్లోకి అలాగే వేడివేడి అన్నంలోకి నెయ్యి వేసుకుని తింటే చాలా బాగుంటుంది ఫ్రెండ్స్. అలాగే కందిపప్పులో ఎక్కువ ప్రోటీన్స్ ఉంటాయి, మన హెల్త్కి కూడా చాలా మంచిది. ఈ కందిపప్పు బాగా వేగిన తర్వాత దీంట్లో 1 టేబుల్ స్పూన్ జీలకర్ర కూడా యాడ్ చేసుకుని మనం ఇంకొంతసేపు మనం బాగా దోరగా వేగనివ్వాలి. ఇది వేగిన తర్వాత ఒక 5 to 6 ఎండుమిరపకాయలని వేసుకుని బాగా మనం ఇంకొంతసేపు బాగా దోరగా వేగిన తర్వాత చిటికెడు ఇంగువ వేసి స్టవ్ ఆఫ్ చేసేసుకుని మనం బాగా చల్లారి పెట్టుకోవాలి. బాగా చల్లారిన తర్వాత మిక్సీ జార్లో వేసుకున్న తర్వాత దీంట్లో సాల్ట్ అనేది మనం యాడ్ చేసుకోవాలి. మీ ఇష్టం అండి. నేనైతే క్రిస్టల్ సాల్ట్ యాడ్ చేస్తున్నాను, మీరు మామూలు సాల్ట్ కూడా యాడ్ చేసుకోవచ్చు. యాడ్ చేసుకుని మనం మిక్సీ పట్టుకోవటం బాగా మెత్తగా గ్రైండ్ చేసుకోవాలండి. ఒకసారి చెక్ చేసుకోవాలి మనకి ఎంత మెత్తగా వచ్చిందో లేదో. చూసారు కదా, చాలా మెత్తగా అయిపోయింది. ఒకసారి మనం చెక్ చేసుకోవాలి. మనకి పర్ఫెక్ట్గా అయిపోయిందండి కందిపొడి. సో ఫ్రెండ్స్, చూసారు కదా ఎంత ఈజీగా అయిపోయిందో కందిపొడి. మీరు కూడా ఈ రెసిపీని ప్రిపేర్ చేసుకుని మీకు ఎలా వచ్చింది అనేది నాకు కామెంట్ సెక్షన్లో చెప్పండి. అలాగే రెసిపీ నచ్చితే లైక్ చేయండి, షేర్ చేయండి. అలాగే ఫర్దర్ నోటిఫికేషన్ కోసం బెల్ ఐకాన్ని క్లిక్ చేయండి. అలాగే ఇప్పటివరకు మా ఛానల్ ఎవరైనా సబ్స్క్రైబ్ చేసుకోకపోతే చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.